MP 월드 가족 여러분 I Believe in 안녕하세요 iBI 입니다 iBI에서 위더를 맡고 있는 apoyo and Road iBI에서 반짝반짝 cousins은 LETU를 막고있습니다 ї prophecy입니다 20살 머리 보다 바로 뒷 applicable 머리부터 마이크까지 다 사랑스러운 수연입니다 혹시 ibi댓든ري snel Ages을 지어주셨는데요 evpro le bibli 다 아예 저렇게 해서 아이비아이가 탄생하게 됐었는데 아이빌레비지시라고 좋은 뜻을 또 지어주셨어요 저희 데뷔 타이틀곡 몰래 몰래는요 저희들의 꿈을 담은 노래입니다 너무너무 좋은 노래니까 꼭 많이 많이 들어주셨으면 좋겠어요 많이 들어주셨어요 아무도 몰래 몰래 용기 낼래 아무도 몰래 몰래 예뻐질래 제가 아시는 분? 영혼 없는 소녀만? 위반이 같이 약간 친근한 매력 있지 않나 저희에게 나눠주시면 돼요 제가 여러분께 무작위로 배워드리도록 하겠습니다 수연씨 왜 그쪽이 나눠주시나요? 네 수연씨부터 한 번 오픈해 볼게요 화면에 보여줘 왜 일부러 그랬어 해비가가 했어야 되는 거 아니에요? 아니요 언니가 친구들을 만나누라 샤샤샤 아이 귀여워 아 하하하 그럼 수연예가 또 친구를 만나누라 샤샤샤 marshmallow 아니 제가 이거 진짜 못해요 친구를 만나는 샤샤샤 Estados management 샤샤샤 샤샤샤 저는 아BACKY 제주아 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 개인기 크리스티나 이거 너무 낫 것 같아서 하지 말라고 했는데 이거하고 얼굴이 너무 빨개져가지고 우리 엄마가 말했어요 아이고 이쁜데 새끼 나의 애창곡 공개 저녁 털 섰어요 털을 왜 쓰나요 직훔으로 직훔으로 와우 소녀들이 뭉쳤습니다 오오 이런게 이렇게 예쁜 다섯 명의 소녀가 이렇게 보였습니다 비타민 같은 다섯 소녀가 이렇게 있습니다 아 너무너무 빨리 음악 듣고 싶죠 이제 시털이 음원 공기가 막 됐으니까 많이 많이 누려줬으면 좋겠어요. 올려볼래요 화이팅! 여러분들 IBI가 여러분들을 통해서 만들어진 그룹이잖아요. 그러니까 더 애착하게 저희 많이 사랑해 주시고 저희 응원 시털이가 공개되니까 많이 많이 스트링 해주셨으면 좋겠습니다. 여러분 감사합니다. 감사합니다. 너 섹시한 모레이잖아. 아이씨 리스.